Hello everyone, this is Dr. Srikanth from Vayanandu Chess Clinic, Tirupati. సో ఈ నవంబర్ మంత్ ప్రతి ఇయర్ కూడా సిఓపిడి అవేర్నెస్ మంత్గా వరల్డ్ వైడ్ జరుపుకుంటాం. ఈ ఇయర్ నవంబర్ 19th వెన్స్డే వరల్డ్ సిఓపిడి డే సందర్భంగా సిఓపిడి గురించి కొన్ని విషయాలు తెలుసుకుందాం. సిఓపిడి అంటే దీర్ఘకాలిక శ్వాసకోశ మరియు ఊపిరితిత్తుల వ్యాధి. ఇది అనేక రకాల కారణాల వల్ల వస్తుంది. ఉదాహరణకి పొగ తాగడం, వర్క్ ప్లేస్లో స్మోక్ ఎక్స్పోజర్, పొగ పీల్చడం కానీ, దుమ్ము, చెత్త, ఇవి దీర్ఘకాలికంగా ఎక్స్పోజ్ అవ్వడం వల్ల సిఓపిడి అనేది వస్తుంది. సో ఇది మనం కనుక్కోవడానికి మెథడ్స్ ఏంటంటే స్పైరోమెట్రీ, పల్మనరీ ఫంక్షన్ టెస్ట్ అంటాం. సో ఇందులో మన ఏజ్కి, హైట్కి లంగ్ కెపాసిటీ ఎంత ఉండాలి, ఈ కారణాల వల్ల ఊపిరితిత్తులు డ్యామేజ్ అయ్యి ఎంత తగ్గిపోయిందనేది తెలుస్తుంది. తద్వారా మనం సివియారిటీ గ్రేడింగ్ తెలుసుకోవచ్చు, మైల్డా, మోడరేటా, సివియరా అనేది తెలుసుకొని ఏ తరహాలో ఉంది అనే దాన్ని బట్టి దానికి సంబంధించిన మెడిసిన్స్ పల్మనాలజిస్ట్ అడ్వైస్ ద్వారా మెయిన్ ట్రీట్మెంట్ ఇన్హేలర్స్ ఉంటుంది. ఆ ఇన్హేలర్స్ని తీసుకుంటూ అవసరమైన ఎక్సర్సైజులు చేసుకుంటే కంట్రోల్లో పెట్టుకోవచ్చు. దీన్ని కంప్లీట్గా మనం రాకుండా చేయలేం, కానీ వచ్చిన దాన్ని కంట్రోల్లో, నియంత్రణలో పెట్టుకునే ఛాన్స్ ఈ విధంగా చేసుకోవచ్చు. సో మెయిన్ మూడు మీరు ఖచ్చితంగా గుర్తుపెట్టుకోవాల్సినవి ఏంటంటే స్మోక్ ఎక్స్పోజర్ని ప్రివెంట్ చేసుకోవడం ఫస్ట్ పాయింట్. సెకండ్ పాయింట్, ఇన్హేలర్స్ కరెక్ట్ పద్ధతిలో రెగ్యులర్గా డాక్టర్ చెప్పిన విధంగా టైం టు టైం వాడుకుంటే కంట్రోల్లో పెట్టుకోవచ్చు. ఇంకొకటి, వయసు ఎక్కువైన వాళ్ళు, 60 దాటిన వాళ్ళు కానీ 50 దాటిన వాళ్ళు కానీ ఈ డిసీజ్ ఉన్న వాళ్ళు ఖచ్చితంగా వ్యాక్సినేషన్ వేసుకోవాలి, న్యూమోనియాస్ రాకుండా సివియర్గా. ఇంకొకటి, ఎక్సర్సైజెస్ కూడా ఎవరెవరికి అవసరమో, ఎంత అవసరమో ఎక్సర్సైజెస్ డాక్టర్ ప్రిస్క్రైబ్ చేసిన విధంగా పర్సనలైజ్డ్గా ఎక్సర్సైజెస్ చేసుకోవాలి, పల్మనరీ రీహాబిలిటేషన్ అంటాం. సో ఇవన్నీ చేసుకొని మీరు కంట్రోల్ అయితే పెట్టుకోవచ్చు. థ్యాంక్ యూ.